จับของง่าย บ่ายกับเช้าน้ำมันนั้น นั่นน่ะ เห็นบ่ ขนของมักแนวมาโลด เอ้า ได้หนวด มื้อนี้ได้หนวดปลาหมึก หนวดนี่ไง ใส่กับน้ำจิ้มสูตรเด็ด บรรยากาศลมพัดวีวี มาเด้อ หม่องเก่านี่ล่ะ อยู่ดีมีแฮง สุขภาพร่างกายแข็งแรง พี่น้องสู่ผู้สู่คนนั่นล่ะ ร่ำรวยเงินทอง มาแซมๆ กันครับ เอาแบบลาด เอาแบบลาดมาแล้วนำพี่น้อง ลาด การฝูงบินต่ำบ่แม่นหรอก มาแซมๆ กันครับ บรรยากาศดี พี่น้อง ลมดีๆ โอ้ มันหวานใหญ่เนี่ย ซุมื้อบ่ค่อยมีเลยพี่น้อง มื้อนี้จักมาแล้วไสเนาะ ตรวจขอไว้เลยพี่น้องเด้อ มานำกินไงดีบ่ อันนี้อยากเหนียวแน่อยู่เนาะ หนวดใหญ่ หนีลงท่งกันนำมาพี่น้องเอ้ย จักสิว่าจั่งใดเนาะ ปวดคักพี่น้อง เข้ากับน้ำจิ้มคักเลยพี่น้อง น้ำจิ้มเนี่ยแซ่บ เอา ตรงนี้กำลังพอดีพี่น้อง นี่บ่หยาบนะ พอดี หยาบกำลังปวดปวด ในเวลาเป็นเอางัวออกคอกเนาะ น้ำไก่ไก่ ลำซี ผักชีนี่สิเป็นผักชีบ้านนี่พี่น้อง ว่าลำมันเริ่มยาวอะ น้ำจิ้มเปรี้ยวหวานเค็ม กินกับปลาหมึกนี่ บู๊ บ่มีคำบรรยายหรอก ตรวจครับ แตงโมซื้อมา 20 บาท แบ่งครึ่งกับลูกสาว เพิ่นมักบักแตงโม แต่สมัยผู้เฒ่าเพิ่นกินข้าวกับบักแตงโม ลองเบิ่งสิเป็นจั่งใด๋